আল্লাহর পয়গাম্বরে হদ্দে, الطيرة شرك। ফুসকারা শব্দ ইসলামত নাই, শিরিক গুনাহ। হাইল্লা গরা দেইক্যি, হদ্দে ফুসকারা দেইক্যি। সুলাইমান ইবনে আব্দুল মালিক বুলি উগ্গো বাদশা। ইবা বলে বেশি শিয়ার গইত্তো। ফাআরত যাইয়েরে অরিন শিয়ার গইত্তো। এইল্লা বড় বড় ফক্কি যুন হায়, উন শিয়ার গইত্তো। কিতাবত লেখেদ্দে তারিখুল খুলাফা বায়ানুল উমারা কিতাব। বাদশা বলে ঘরত্তুন আইলে 80 বছইজ্জা বুইড়া উগ্গুয়া, ইবা হানাও, বুড়ো হানাও, ইতারে যেত্তে দেইক্যে, হদ্দে আজিয়া, আজিয়া চাঁদ ন অইবো। হদ্দে ইতারে বান। বুড়িগারে হ্যান্ডকাপ লাগাইয়্যে। লাগাইয়েরে হাইল্লা ফইর উগ্গুয়া ভুতরে বলে হদ্দে ইতারে এর ভুতরে ফেলা। আট ঠ্যাং বাঁধি ফেলা দিয়্যে। ইতারারে হদ্দে আজিয়া শিয়ারত যাই। যদি আঁই শিয়ার ফাই, অর্থাৎ অরিন টরিন বের গরিয়েরে শিয়ার গরিত ফারি, তইলে ইতারে ছাড়ি দিয়ুম, অনইলে ইতারে মারি, ইতারে সাফ মারি ফেলাইয়ুম। ইতে জানে, আঁই যে বদফালি লই বেহইস্যা জিনিস দেইলে, আঁই ঘরত্তুন এরিবার সত, এইল্লা মাইয়াফুয়া দেইলে, হাইল্লা গরা দেইলে, হানা লেং দেইলে, আঁই যে মানুষ বুলি বুঝি, চাঁদ ন অইবো বুলি বুঝি, তে জানে, জানিয়েরে আঁর ঘরর দুয়ারত আইল কিল্লাই, ইতারে জিন্দেগিল্লা বুলি দুনিয়াত্তুন খতম গরি দিবো। বাদশার নাম সুলাইমান ইবনে আব্দুল মালিক। ইন আঁত্তু ন, কিতাবত লেইখ্যে দে তো। এক সাপ্তা ফান্না গরি তো ওয়াজ গরি। এই আজিয়া জুমার ফর অইতে ধইল্লুম দে, আইয়েদ্দে জুমার আগে ফইয্যন্ত। এখনো কিতাব চাই ধরি রাখছি। এরা মৌলভী সাব বেগ্গুন যা-তা হতা হইতে, ওয়াজ গত শুক্রবার গইজ্জি দে, এ শুক্রবার গইল্লে হয়তো ওয়াজ প্রতিদিন এক্কানা না। ইয়া হয়তো না, হয়তো কেরাত প্রতিদিন গরো। আলহামদু প্রতিদিন ন গরো, ইয়া তো কিছু ন গরো। আলহামদু প্রতিদিন গরো না? হ্যাঁ? হয়তো প্রতিদিন আলহামদু গরো, আজ বলে সাত আম্মা এত সাত না গরো। দুয়াইতে গেলে দুষ না ভাই, হয়তো কেরাত প্রতিদিন গরো। কিছু বুঝুন নিলে, মানুষ নিলে কিন্তু 80 বছরকে বুইড়ারে সুলাইমান ইবনে আব্দুল মালিকে আট ঠ্যাং বাঁধি ফইরত ফেলা দিয়্যে। ইতে লেং মানুষ, ইতে নেইলে দে হরাত খুঁজিবার লাই। ইতে কেনে নেইলে দে? ইতে হরাত খুঁজতে নেইলে দে। ইতার ফেডর জ্বালা ইতে নেইলে, তোঁয়ার ফেডর জ্বালা তুঁই নেইলো। কারণ সম্পর্ক আছে না? গেইয়্যে বলে বাদশা, শিয়ারি বলে এক বছরর ভুতরে যা ফাইয়্যে, আজিয়া একদিনে এতই। ফঅনর ফরে বুইড়ারে ডাইক্যে, হ্যান্ডকাপ খুলি দিয়্যে, এন্নি। আইয়েরে হদ্দে, তুই বড় ভাগ্যিত্তে বুড়ো। হারে হদ্দে, বুড়া ফইর বুড়া বেলে। তুঁই বেশি ভাগ্যিত্তে বুড়ো। তোঁয়ারে চাইয়েরে নেইলি দে, এ বছরর ভুতরে যা শিয়ারি ফাইয়্যি, আজিয়া একদিনে এদুন ফাইয়্যি। ইয়ান দি ফন্না এক্কান শিখো। গালর মাঝে সাইন্নে ফিরা লই বই ন থাইক্যো। এই ফইরা বেডা বাদশারে কি হঅর? হদ্দে আঁর 80 বছর বয়স অইয়্যে। আঁর এই বয়সর মাঝে তোঁয়ার ডইল্যা ফুসকিয়া চেয়ারা আর জিন্দেগিত ন দেখি। ڈرتے نہیں دنیا میں مسلمان کسی سے، ڈرتے نہیں دنیا میں مسلمان کسی سے، جب مل گئے ہیں دولت ایمان نبی سے۔ মুসলমান হক হতা হইতে হনো কিয়ারে ন ডরায়, বাদশারে হইয়ে দে। সুলাইমান ইবনে আব্দুল মালিকে হদ্দে, আঁই 80 বছরগিয়া বুড়া, আঁই উগ্গুয়া ফইর, মাইনষর ঘরে ঘরে ভিক্ষা গরি দে মানুষ, আঁর জিন্দেগিত তোর ডইল্যা ফুসকারা মানুষ আঁর জিন্দেগিত আর ন। তুঁই উগ্গুয়া চা হাইবাল্লাই, ভাত হাইবাল্লাই, তোঁয়ার 14 গুষ্টিরে গাইল দেদ্দে, এহন মাতি তিন্না ফারা দে। উগ্গা চা হাইবাল্লা তো এক অক্ত ভাত হাইবাল্লা। তুঁই ইয়ান অইলে ফেট্টুয়া বলো। নবাব আসিফুদ্দৌলা উগ্গা মানুষ আছিল, বউত বড় মন্ত্রী। কি নাম হইলাম? আসিফুদ্দৌলা, ইয়ান হই শেষ গরি দিই। আসিফুদ্দৌলা। ইবা বলে বেশি ফুসকেরা, বেখোয়াইশা জিনিস দেইলে, বেখোয়াইশা হতা উনিলে, ইবার গার কেশ কাটা দি দিত। ইবার উগ্গা হাদেম আছিল দে দৌলত ইতার নাম। কি নাম? দৌলত। ইতো এই আঁরা যিয়ান হই ফুসকেরা শব্দ, ইতার দিলর ভুতরে ফুসকেরা শব্দ উগ্গা যে আছে, ইয়ান ইতাত্তু ফুরা ইমান। মুসলমান। ইসলামত ফুসকেরা নাই। ফুসকেরা হডে আছে হইত ফারো নি? ফজরর নামাজ ন ফরে দে ফুসকেরা অইয়ে। আল্লার পয়গম্বরে হদ্দে, যে ফজরর নামাজ ফরি ঘরত্তুন বাইর অইয়ে, ইসলামর ঝান্ডা লইয়েরে, ইসলামর পতাকা লই বাইর অইয়ে, হনে হদ্দে? আল্লার পয়গম্বরে। আর যে ফজরর নামাজ ন ফরিয়েরে ঘরত্তুন বাইর অইয়ে, শয়তানর পতাকা লইয়েরে, শয়তানর পতাকা লই বাইর অইয়ে। আসিফুদ্দৌলার খাদেম আছিল দে দৌলত ইতার নাম। কি নাম? দৌলত। দৌলত মানে সম্পদ। এহন মন্ত্রী গুস্সা অইয়েরে হদ্দে, ইতাল্লা কিল্লাই মন হারাফ অইয়ে দে, খাদেমরে হদ্দে, এহন বাইর অ। এহন বাইর অ তুই, আঁর ঘরত্তু বাইর অ, এরিয়াত্তু বাইর অ। বাইরে গিয়ে বলে, গুস্সা তো উঠতে বাইরে গিয়ে। কয়েকদিন বাদে আইস্যে। আইয়েরে আসিফুদ্দৌলা মন্ত্রী সাবরে হদ্দে, দৌলত, দরে দৌলত রহে ইয়া যায়। দৌলত হার নাম? খাদেমর নাম। দৌলত দরে দৌলত, অর্থাৎ আঁর নাম দৌলত। আঁই আইস্যি দে তুঁই সম্পদর হাঁছে কিয়া, মন্ত্রীত্ব সম্পদর গুড়ন মানে। আঁই সম্পদর হাঁছে আইস্যি, যাইয়ুম বলি তাই থাইক্যুম। দৌলত যনগই মানে সম্পত্তি যনগই, আর থাকন মানে সম্পত্তি থাকন, বুঝন না হতা? ইতার নাম দৌলত দে। দৌলতর মানে সম্পদ। হয়তো সম্পদ থাইবো না যাইবো গই? যাইবো গই হইলে মনউসে ধরের, ফুসকেরাইয়ে ধরের। থাইবো হইলে ইতারে রাহা ফরের। কিয়া, ইতারে তো গুস্সা অই বাইর গরি দিয়ে। ইতারে গুস্সা অই বাইর গরি দিয়ে না? তো ইতাত্তু হওয়া ফইজ্জে দে, দৌলত দরে দৌলত রহে ইয়া যায়, হদ্দে রহে। ইতা শরীর খারাপ অই গিয়ে। তো মানুষ এ জমানাত যেন আছিল, এ জমানাত আইজো বউত আছে। বাঁশত বলে তিন বান দি ন ফারে। বাঁশত কিয়া? অ মরিবি দে। মরিবি দে। মরারে হ বান দে দে? তিন বান। এক হত্তল্লা বাঁশ বাঁধিতে অইলে চাইর ফাঁচ বান দিবি, অইলে দুই বান দিবি, তিন বান ন দিস, তিন বান দিবি, মরিবি। এই ইন অইলদে আঁরার দেশর কুসংস্কার, আগে বউত আছিল, এহন তো বউত গিয়ে, আলহামদুলিল্লাহ। হয়তো মৌলভী অলর ওয়াজে কি অর কি ন অর। আগে মানুষ মরিলে ঘরত্তুন এলাইলে ঘরত ঘরত ফেরাং মাইত্তো। ইয়া মারে নে? ইয়া মারে নে? খুব কম। এই হাজার থই নেরিবে লাখর মাঝে উগ্গা দুয়া মারিলে মারিবো দে। ভান্ডারি ফেরাং মাইত্তে বুলি উন্নি। ভান্ডারি ফেরাং হারালি গজি দিবো। এরে এক জাগা, এক জিনিসর মানুষ তো মারা গিয়ে দে, নেইলে মন্তর ঘরর দুয়ারত ফেরাং মারি দিয়ে। আজরাইল বলে আর নয় বলে, আজরাইল ফেরাং গেলে ডরাতে না। এক হতাল্লাই মনে রাখিও, আল্লাহর পয়গাম্বরে হদ্দে, আত-তিয়ারাতু শিরকুন, আত-তিয়ারাতু শিরকুন, আত-তিয়ারাতু শিরকুন। বদফালি লন, ফুসকেরা শব্দ অইবে শিরিক, ফুসকেরা শব্দ অইবে শিরিক, ফুসকেরা শব্দ অইবে শিরিক। যদি তোঁয়ার হনো মুসিবত আইস্যে দে অয়, ইয়ান তোঁয়ার ফলর দোষ, তোঁয়ার আমলর দোষ। আঁর আমলর হারনে, আঁর চলাফিরার হারনে, আঁর হোয়ালত আছিল দে, হযরত ইমাম হোসাইন কারবালার ময়দানে শহীদ অইয়ে, তুই কি হইবে? تقدیر کے لکھ کے کوئی مٹتا نہیں دیکھا، تقدیر کے لکھ کے کوئی مٹتا نہیں دیکھا، تدبیر سے قسمت کو بدلتے نہیں دیکھا، تدبیر سے قسمت کو بدلتے نہیں دیکھا، جو لکھ دیا وہ لکھ دیا بس روزِ ازل میں، جو لکھ دیا وہ لکھ دیا بس روزِ ازل میں، تقدیر بدلتی نہیں اس رد و بدل میں۔ আঁরার দেশত বুড়াবুড়ি অলে হইতো, নসিবর হালি ঘষিলে ন যায়, কোয়ালর হালি মুছিলে ন যায়। তোঁয়ার কোয়ালত শাহাদতর লেখি দিয়ে আল্লাহ তাআলায়, এ হতাল্লাই ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু জালেমর ফক্ষে থিয়াইয়েরে শহীদ অইবাল্লা রাজি অইয়ে, নঅ অইবাল্লা রাজি অইয়ে। শাহাদত ইয়ান বউত বড় জিনিস। যারা শহীদ, ইতারা বলে কিয়ামতর ময়দানত হইবো দে, ও খুদা, আঁরে আবার জিয়াতা গর, আবার আঁই শহীদ অই, আবার জিয়াতা গর, আবার শহীদ অই, আবার জিয়াতা গর, আবার শহীদ অই। শাহাদতর মর্যাদা দেখি, ইতে শহীদর প্রেরণা গরিবো হাম, হাম। এ হতাল্লাই হক হতা হন, যে হইবো হন। আশরাফ আলী থানভীর ঘটনা কে বলে, মনত নাই? আতর বিয়ারি, আতর বেক্কি লগি অইয়ে। মন্ত্রী সাবে নামাজ ফরে দে দুনো আতে, মনত নাই নে? মন্ত্রী নামাজর নিয়ত বাইন্ধে, ফেনর মাঝে এতে উঁইদের, দুনো আতে এন গরি গরি উঁইদের। আতর বিয়ারি উগ্গো নামাজ ফরে ফিছদি বই। আতর বিয়ারিয়ে হদ্দে, হদ্দে বা তোঁয়ার নামাজ ন অয়, নামাজ আবার ফিরাই গরো। মন্ত্রী সাবে বলে চোগরে এন গরি চা। ইতে মন্ত্রী নে, চতুর্থ হইতে না? ইতে নিয়ে কি বিয়ে দে? ইতে বঙ্গরে হদ্দে বা নামাজ ফিরাই ফিরতে হইতে, তোঁয়ার নামাজ ন অয়। এই, আঁই হন চিনন না? হ্যাঁ, চিনা কে ফরে? আরে তোঁয়ারে বেইজ্জত গরিতে নাই। চিনা কে ফরে? তোঁয়ারে হানে হানে হইতে নামাজ ন ফরি, নামাজ ফিরাই ফিরতে। এন হইয়ে মানুষ বহু উজার গরি দি ইমাম সাব রুমত্তুন নেইল্লে, বেক্কুন যাতে নেইল্লে, খেনি দে, খেনি দে, হদ্দে হুজুর, আঁর এহন নামাজ ফরা এন ধরন, ইবে নামাজ ফরিয়ে দে, দুনো আতে এন গরি গা উঁইতে। ইবার নামাজ আছে না? ও কি আর লুঙ্গি দুনো আতে এন গরি ফরে দে নামাজ গিয়ে তো। নামাজ আমার লুঙ্গি যেতে লামি গিয়ে দুনো আতে এন গরি লুঙ্গি গরি নামাজ গিয়ে। হদ্দে আঁই ইবারে হানে হানে হইলাম দে নামাজ কেন ফিরাই ফরিবাল্লাই। ইবা আঁরে হদ্দে আঁরে হন চিনন না, নামাজ ফরি হুজুর। এন হুজুর হদ্দে হতা হওয়ার ফরে না, হদ্দে নামাজ তো না। এন যেত্তে হইয়ে মন্ত্রী তে গিয়ে, আতর বিয়ারি আতর এক্কানা ন রাখে, 50 টিকা আতর 100 টিকা দি দিয়ে, বেক্কুন লই গিয়ে আতর। আল্লাহ তাআলায় আঁরারে মউত ফইয্যন্ত হক হতা হইবার, হকর উঅরে অটল থাইবার তৌফিক দান গরক। আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা।